에너지의 퍼포먼스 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 드디어 조금 있으면 무대에 올라갑니다 백 퍼니데이 진짜 달달한 공연일 것 같아서 저도 기대가 많이 됩니다 응원봉을 처음 무대에서 보는 날이니까 사실 돈오들이 어떻게 꾸몄을까 그것도 기대가 되기도 하고 그냥 이 돈오봉들이 많이 모여서 이 운영장을 가득 채우는 그 그림도 너무 궁금하기도 하고 여러모로 기분이 좋네요 이따 봐요 떨리는 건지 아니면 더 설레는 건지 너무 기분이 좋은 건지 긴장인지 모르겠어요 백호 미니 콘서트 백허니데이에 오신 여러분들 환영합니다 저도 많이 많이 보고 싶었고 이렇게 한국에서도 백허니데이를 할 수 있게 돼서 저도 너무너무 행복합니다 지금 여러분들 손 앞에 들려있는 돈오봉이라는 게 생겼습니다 지금 무대에서 봤는데 너무 예뻐요 우와 예쁘다 오늘도 무대를 위해서 많이 준비했으니까요 마지막까지 재밌게 즐겨주십시오 오늘 준비하면서부터 지금까지 되게 많은 생각이 들었는데 이 생각을 뭐라고 말로 표현을 해야 될지 모르겠네요 그냥 이 감정을 다 통틀면 행복하다는 말일 것 같거든요 그냥 오늘 너무 행복했군 준비하면서도 행복했고 지금도 너무 행복합니다 난 우릴 좋아해 넌 넌 너를 좋아해 그 맘 달고 잠을 밟고 난 너에게 정신차려 생각이엇는 걸 drive to your highway 기분을 이대로 와줘 너와 동일한 장소 돌을 타고 싶어 너도 내게 가까이로 와 가까이로 와 백허니데이 첫날 공연 끝이 났습니다 오늘도 역시 도너들이 에너지가 엄청나가지고 제가 좋은 에너지를 받고 가는 느낌이에요 도너들도 오늘의 기억이 아주 오랫동안 진하게 남았으면 좋겠습니다 내일도 있으니까 내일도 화이팅! 공연 15분 전 이제 15분 뒤면 무대에 올라가서 또 노래를 하게 됩니다 오늘은 좀 시간이 많이 안 가요 빨리 시간이 가서 무대에 올라가고 싶어요 맞아 그 사연들을 또 엄청 많이 보내주셨는데 사실 사연이 되게 아기자기하고 예쁘고 너무 그냥 읽으면서 같이 기분 좋아지는 그런 사연들이 많았어요 사연 읽으면서 느꼈던 거는 아 또 진짜 내가 도너들 일상에 많이 자리잡아 있구나 약간 그것도 좀 깨닫게 되고 그런 시간이었던 것 같아요 봄봄봄 이쁩니다 역시 이뻤어요 일단 그 앞에 계신 분들이 들고 있는 거는 소소하게 꾸민 것도 살살 보이고 그리고 또 그 빛이 합쳐지니까 또 엄청 예쁘더라고요 잘하고 오겠습니다 하다교 하다교 하여교 하다굿 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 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 제공 및 광고를 포함하고 있습니다. 하민! 오늘은 뭐라고 해야 되지? 그냥 진짜 시간 가는 줄 모르고 했던 것 같아요. 어제보다 시간이 더 빠른 느낌? 이제 벌써 한 번 밖에 안 남았어요. 좀 아쉽네요. 또 제가 등산을 시작해서 저랑 같은 취미를 하시겠다고 등산을 또 시작을 하셨는데 그분은 또 되게 진심으로 하시는 분인 것 같더라고요. 또 그런 거 보면서도 이렇게도 되는 거구나. 또 한 번 느끼고 그랬습니다. 네 내일도 물론 재밌을 거니까요. 내일 오시는 도너분들도 기대 많이 해주세요. 안녕. 기분 좋아요. 기분 좋고. 오늘은 약간 좀 다른 게 시간이 좀 빨리 갔으면 좋겠다고 생각했는데 오늘은 시간이 좀 천천히 가면 좋겠어요. 오늘 끝나면 공연 끝나니까. 다닐겠습니다. 오늘 네. 이 백허니데이가 마지막 날이에요. 너무 아쉬워요. 그래서 사실 그저께 어제 공연을 했는데 빨리 공연 시간이 왔으면 좋겠다. 그런 생각을 했거든요. 오늘은 시간이 좀 더 천천히 흘러가도 괜찮을 것 같다. 왜냐하면 공연 시간 다가오고 공연하고 공연 마치면 백허니데이가 끝이니까 저도 너무 아쉬운 생각이 커요. 그래도 아쉬운 만큼 또 이런 기회를 많이 만들 수 계속 있으면 좋겠네요. 하하하하 우리 생각나지 않아 우리 둘 다 이 사랑은 다 for you 다 for me 가끔은 생각해낼 수도 있겠지 이 사랑은 그만 그만해 이 사랑은 끝나실 시절 다 for you 다 for me 우리 둘이 사랑은 다 끝났지 계속 매아저희 하나! 둘, 셋. 여기를 가득 채워준 우리 도노들 너무너무 고마워요 진짜 덕분에 너무너무 행복했고요 또 이렇게 우리가 함께하는 시간에 또 의미 있는 일들이 또 하나 생긴 것 같아서 너무 기분이 좋습니다 도노들도 그랬으면 좋겠어요 네 드디어 백허니데이 마지막 날 공연까지 끝이 났습니다 3일 동안 너무 행복했고요 진짜 잊을 수 없는 기억이 될 것 같습니다 진짜 오늘 집에 돌아가서 너무 설레서 잠이 안 올 것 같아요 공연하는 내내 잘 잠이 안 왔어요 첫날만 자고 두 번째 날은 뭔가 여운이 가시지 않아서 잠 못 자고 어제도 그랬거든요 아마 오늘도 좀 그럴 것 같은데 모레부터는 푹 잘게요 네 다들 고마워요 안녕